রে আমার বইন। আমার বইন মন্দির গেছে, আমি বাঁচি যাই রে, আমার পুতর অত্যাচার। আপনি কইন আপনার জাহান্দি তনে আমি সৈয়দ শাহেদ আলী এবং আমার সাথে আছইন হাফেজ মিনহাজ। বাচ্চার বয়স 1.5 বছর। 1.5 বছর। কয়জন বাচ্চা? একজন। ওয়াগো দিয়া মাইরপিট হইছে, তারা মারছে তারে। হ্যাঁ, আমরা সুস্থ হইছে। আমরা হসপিটাল লইয়া গেছি। ওয়াজো গিয়া মারা হইছে। মারা হইছে ওয়াজো। তারে মারছে। আমারে মারিয়া নিছে তারা, বান্ধিয়া তারা আটকাইয়া রাখছে, বাপরে। আর ও তারে দেখি আমি হসপিটাল। কোন জায়গা তো ওয়াজো? ও, কমলা হল, কমলা হল। কোন দিন, কউক্কা? 2 তারিখ, ফেব্রুয়ারি 2 তারিখ। ফেব্রুয়ারি 2 তারিখ বুধবার। ওটা মারি মারছে। পরিকল্পনাভাবে আমার ভাতিজারে হত্যা করছে। পরিকল্পনা তারা আগর। আর না, এইভাবে একটা মানুষই ফিরায় না। এই যে কমলা কালুসর মানুষের শত শত মানুষ, হাজার হাজার মানুষ, একটা মানুষে ফিরায় না। ফিরায় না। খালি হকলেই মারে। হকলেই মারে। 15-20 জনে মারছে। 15-20 জনে মারছে। ও তার বড় ভাই, বড় ভাই। ও তার বড় ভাই। আমার ভাইরে তারা সবাই আটকাইয়া মারছে, মানে অন্তত 20-25 জনে তারা মারছে। এমন ওরা মারছে, বা জানে মারিছে, তারা দুইটা কিডনিটা তারা দুইটা নষ্ট করে দিছে। তারা এলাকার মাঝে এমন কোন একটা ভালা মানুষ নাইনি, তারা একটা মানুষ যদি মুনাফিকর বইনতে ভরাইতো, তাহলে মানুষের বাইরে আসলো না। সবে যত মানুষ আইছে, সবে মারছে। আর তারা কয়েকজন কমলা কলেজের কয়েকজনের নেতৃত্বের কারণে আমার ভাইরে মারছে। তারা যদি দুই একজনে ফিরাইতো চাইতো, তারা দুই একজনে বাঁচাইতে দিলে আমার ভাইরে বাঁচাইতে পারলো না। তারা কইছে জাহান্দির ফুয়া আইছে, তারা মারো রে। তারা মারিয়া জাগাত মারি ফেলাইছে, জাগাত মারিলা, মার্ডার দেখাইলে দুই একটা করো, জাগাত মার্ডার করো, তবু পরে যাইতে দিও না আর। তারা পরিকল্পনা করি আমার ভাইরে মারছে। আমরা মাননীয় সরকারের কাছে আমরা ফাঁসি চাই, আমরা এর ফাঁসি চাই, সুস্থ হলে তো এটা আমরা ফাঁসি চাই আমরা। আমরা বিচার চাই, মাননীয় প্রধানমন্ত্রীর কাছে আমার নিবেদন, আমরা নিরীহ মানুষ, আমরা ওটার ফাঁসি চাই। বিদেশ যাইতো আছিল রে বা, বিদেশ যাইতো আছিল। আজকে তারিখ আছে। আজকে তারিখ আছে। বিদেশ যাওয়ার তারিখ আছে। জি, ওই যে লিবিয়া যাইতো। লিবিয়া যাইতো আছিল বিদেশ, পরিকল্পনা করি মারছে। আল্লাহ, আমার পুত্রে তারা সব আমার পুত্রে পরিকল্পনা ভাবে মারছে, দাওয়াত দিলে।